청소를 해야지. 아, 청소하기 힘들어. 콩순아! 엄마 올 때까지 빨리 다 해놔야 돼. 알겠어요. 엄마 빨래가 너무 많아요. 이 빨래 언제 다 하지? 사실 나 세탁기 샀는데 빨리 가져와야지. 이제 열심히 빨래를 해봐야겠다. 문 열고 세제도 넣어볼까? 물을 넣고 건조. 빨래가 다 됐나 보다. 이걸 예쁘게 다려야겠지? 뽀로로! 뽀로로! 네, 누나! 왜 불렀어? 뽀로로, 나 다리미 찾아올 테니까 세탁기 잘 보고 있어. 걱정하지 마. 내가 잘 보고 있을게. 빨리 찾아와야 해, 대신. 알았어. 아유, 콩순이 누나가 빨리 할 게 너무 많네. 내가 좀 도와줄 게 없나? 뽀로로 안녕. 콩순이 언니 어디 갔어? 오, 미미야 신데렐라 오랜만이야. 지금 콩순이 누나 다리미 찾으러 갔는데? 나 지금 파티로 해야 돼서 빨리 옷 빨아야 된단 말이야. 우리 옷 좀 빨리 좀 빨아줄래? 나한테 맡겨. 내가 다 빨아주겠어. 이헤헤헤. 나 지금 시간 없으니까 빨리 해줘야 해. 내 거도 좀 빨리 부탁해.
이거 2개만 빨면 되지. 걱정하지 말고 기다리라고. 얼른 빨래를 해서 콩순이 누나를 기쁘게 해줘야지. 자, 세탁 시작! 난 자동으로 와우! 벌써 다 됐나 본데? 옷을 털고 신데렐라! 미미 빨리 와! 옷 다 됐어! 우리 옷 벌써 다 됐어? 그래, 빨리 입어봐. 내 것도 빨리 입어야겠다. 세탁한 옷 입으니까 너무 상쾌한걸? 더 예쁜 것 같아. 순이 언니 없어서 빨리 못할까봐 걱정했는데 고마워. 별 말씀을. 파티 재밌게 하고 와. 고마워, 뽀로로. 그래. 안녕. 아, 뿌듯해. 근데 누나 왜 아직 안 오지? 누나! 빨래 좀 해주세요. 다 어디 가신 거지? 놀래켜줘야지. 쇼? 다리미 찾기 힘들어. 무거워. 그새 또 빨래가 늘었잖아. 빨리 해야겠다 또. 전원기. 너 여기서 뭐 하는 거야? 아이고 나 죽겠네. 누나 나 살려줘. 누나 나 놀래켜주려고 했는데 같이 넣다니. 정신없어. 나 빨래 들고 빨리 갈게. 그래 미안해. 잘 가. 어지럽다. 조심히 가야지. 안녕. 아휴, 깜짝이야. 이제 아까 한 빨래 다려야겠다. 다리미 온도를
맞춰서. 끄고. 아니, 우리 옷 빨래 다 됐어. 빨리 애기랑 입혀줘. 우리 똘똘이 한상. 언니, 나도 빨리. 알았어. 아, 내 치마. 내 치마. 이쁜 내 치마. 됐네. 우와, 새 치마 좋다. 우리 빨리 가자, 아가야. 언니, 고마워, 안녕. 잘 가. 오늘 빨래하기 정말 힘들다. 오늘 힘들었지만 재밌었다. 콩순이 빨래 끝.